여러분, 이 수면이 원했다라는 말 들어보셨어요? 요즘은 이 배우자의 코골이 수면 무호흡증 때문에 각방을 쓰는 수면 이혼 부부들이 늘어나고 있다고 합니다. 바로 저희 남편과의 관계입니다. 수면 이혼이세요? 아유, 그 코골이가 그냥 이렇게 리드미컬하게 하면 모르겠지만 이게 멈춘단 말이에요. 어느 순간에 그 엇박은 못 견뎌요. 그러면 이제 불안해가지고 죽었나 싶어서 이렇게 하다가 잠을 못 자는 거예요. 그래서 저는 이제 각방을 쓰고 제 자리에는 강아지가 이제 올라가서 자고 있죠. 네. 아니 근데 이게 요즘 다 각방 다 안 씁니까? 저는 쓰는데요. 줬어요. 왜냐면 저는 일단은 그 수면을 갖다가 수면권을 보장해 달라고 맞아요. 예, 제가 이 데모를 했습니다. 이렇게. 아, 본인이. 제가 아니고 집사람이 워낙 코를 많이 골아서 아, 진짜요? 진짜로 많이 또 골아요. 의외다, 또. 그래서 내가 이게 각방을 쓰고 있는데 보통 이 보면은 내가 코를 고는지 모르잖아요. 또 무호흡증인지 사실 잘 모르거든요. 근데 뭐 같이 잡아야 알잖아 이게. 그렇죠. 네. 맞습니다. 사실 이게 나도 코 고는 거 아니야? 맞아, 이게 맞아, 이제 알 수가 없거든요. 근데 사실은 내가 코를 고는지 이 수면 무호흡이 있는지 이 손쉽게 알아볼 수 있는 방법이 있습니다. 그래요? 뭐죠? 바로 입을 벌려서 입안, 특히 혀를 보면 알 수 있어요. 아, 혀를 보면 안다고요? 네. 그걸 어떻게 알 수가 있죠 그걸? 우리가 이제 거울을 들고 네. 입을 벌려가지고 보면은 입안에 혀도 있고 이 목젖이 보이죠? 네. 보이나요? 보여요. 살짝 예. 보이죠? 보이죠? 그랬을 때 목젖이 다 보이면 1단계, 혀 끝하고 목젖이 다 있으면 한 2단계 정도 되고요. 혀가 더 올라가서 목젖이 거의 안 보일 정도. 3단계고 아예 안 보이면 이제 4단계가 되겠습니다. 저는 한 2단계? 몇 단계예요? 거의 다을랑 말랑 하는 것 같아요. 저도 그래서 다을랑 2단계라고 말랑. 했어요. 나는 1단계 같은데? 네? 2단계. 다을락 말락 하잖아요. 그래서 이제 아까 들여다보셨을 때 우리 혀가 목젖을 거의 다 가렸다. 완전히는 아니고 그게 이제 3단계 되거든요. 네. 그때부터는 이제 코골이 수면 무호흡증이 이제 어느 정도 있을 거라고 보고 또 적극적으로 좀 치료하는 것도 고려를 해봐야 됩니다. 자, 코골이랑 그 수면 무호흡증을 방치하면 돌연사 위험도 높아진다고 하셨잖아요. 나 지금 우리 남편이 걱정입니다. 이 막을 수 있는 방법이 있나요? 예, 있습니다. 이 막힌 코를 뚫고 이 코골이 수면 무호흡증을 막을 수 있는 방법이 바로 이겁니다. 코 뚫고 제대로 숨 쉬는 법. 턱을 묶어라. 밧줄로 꽁꽁 턱을 어떻게 묶어? 그러니까요. 턱을 이렇게 막으라는 거예요? 뭐 어떻게 막으라는 거지? 네. 턱을 어떻게 먹어야 될지 궁금하시죠? 네. 바로 이거 하나면 됩니다. 저거 여자들 세수할 때 이렇게 머리 딱 이렇게 네, 머리 흘러내리지 기대하는 말라고. 건데요? 네. 근데 이걸로 턱을 어떻게 묶죠? 실제로 지금 비염 때문에 코골이 수면 무호흡증으로 지금 10년째 고생 중인 분이 이 시정범 선생님이 가르쳐준 이 방법을 직접 체험을 하셨다고 합니다. 턱을 어떻게 묶는지 그리고 코골이와 수면 무호흡증에 정말 변화가 있는지 지금 확인해 보겠습니다. 네, 안녕하세요. 예, 앉으시고요. 수면에 이제 불편함이 있으셔서 병원에 오셨다고 하시는데 어떤 게 많이 불편하신지요? 제가 잠을 좀 이렇게 편하게 못 잔 지가 지금 꽤 됐거든요. 거의 한 10년 정도 그렇게 된 것 같아요. 비염이 좀 있어서 아, 그러시군요. 코를 좀 코가 많이 막히니까 이렇게 입을 벌리고 자기도 하고 그러다 보니까 입이 자꾸 말라서 또 깨서 그렇죠. 또 물도 한 모금 또 먹어야 되고 제 코 고는 소리에 제가 놀라서 깬 적도 있거든요. 그렇죠. 예. 진짜 잠 좀 못 자면 엄청 피곤해. 제일 피곤하죠. 비염이 있으시면 우리가 이제 코가 막히게 되고요. 그럼 숨을 쉬기 위해서 입을 벌릴 수밖에 없어요. 그러면 이제 입으로 호흡을 하는 구강 호흡을 하게 되고 그럼 입이 마르죠. 지금 말씀하신 것처럼. 그렇게 되다 보면 이제 우리 몸에 산소 공급이 제대로 안 되고 숨이 막혔으니까 그럼 자다가 자주 깨게 되고 혈압도 올라가고 심하면 이제 심장 질환, 뇌혈관 질환도 생길 수 있어요. 잠 못 자면 저게 또 막 혈관도 안 좋아지고 맞습니다. 막. 예. 네, 악순환이죠. 아유, 어떡해. 그래서 검사 통해서 본인 수면에 어떤 문제가 있는지 보고 그 이후에 또 그게 맞는 조치를 해보도록 하겠습니다. 저런 검사도 있군요. 저 주무시게 하는구나.
코 엄청 보시네. 어머야. 숨 안 쉬어요. 숨 안 쉬어. 숨 쉬세요. 아유야 이제. 아유야. 저런다니까요, 진짜. 야, 너무 오래 안 쉬는 거 아니야, 숨을? 10초가 문제죠. 주무시면서 이제 처음 수면 검사를 하셨고요. 예, 수면 중에 호흡이 잘 안 되는 부분이 있어요. 이렇게 이제 보시면 내가 잠을 자는 동안에 이제 코골이가 있고요. 한 16.8% 정도 있으세요. 그리고 호흡 곤란은 한 시간당 한 6.2회 정도 이렇게 있습니다. 매시간 6.2회나? 이런 경우에는 아주 간단한 방법이 있습니다. 이거 하나면 충분합니다. 간단한 방법이 있다고요? 뭘까? 이거 헤어밴드인데 이거로 해도 된다고요? 아, 헤어밴드. 그게 바로 이 헤어밴드. 코 고시는 분들 잘 보면 입을 다물고 골지 않아요. 네. 되게 입을 벌리고 걸려. 맞아요. 맞아요. 이렇게. 그러면 아래 턱이 후 하방으로 떨어집니다. 아래쪽 뒤쪽. 아, 그러면 혀 뒤에 공간이 좁아져요. 경우에 따라서 막혀서 숨을 못 쉬게 돼요. 맞아요. 예. 그래서 이걸 붙들어주면은 코도 적게 골고 호흡하기도 더 좋아지고 그러니까 수면의 질도 좋아진다 이렇게 볼 수 있습니다. 아우, 좋네. 아, 이렇게 하면은 확실히 입 벌어지는 거는 막아줄 것 같아요. 선생님, 그러면 제가 3일 동안 선생님 믿고 이거 열심히 해보겠습니다. 야, 진짜 애기들 기발한 저렇게 싸서 아이디어다. 재우는데 애기들은. 근데 이거 쓰고서 자면은 입이 좀 이렇게 벌어질 것 같지는 않은데 느낌은? 또 좀 촉촉해진 것 같아요. 그리고 코막힘도 덜 하더라고요. 이제는 쇳소리만 좀 나네요. 골기는 고는데 그래 약간 좀 소리가 좀 작아진다 그죠? 네, 좀 숨소리가 편안해졌어요. 간만에 좀 잘 잔 느낌이에요. 아주 오래간만에 좀 수면을 좀 취했다랄까? 좀 효과가 있는 것 같아요. 아, 저 진짜 당장 해봐야 될 것 같은데요, 그러면? 코골이와 무호흡증으로 고통받던 장순녀 씨 헤어밴드로 턱을 묶은 후에 수면을 취했는데 검사 결과는 어떻게 나왔는지 보여주세요. 자, 헤어밴드 턱 묶기 전에 1시간에 기준 6.2회의 무호흡과 저호흡이 있었고 코골이 시간이 16.8%였는데 1시간 기준 2.4회로 무호흡 저호흡이 줄었고요. 코골이 시간도 6.9%로 대폭 단축됐습니다. 야, 진짜 반상이 엄청 줄었네. 좋아졌어. 네. 진짜 많이 줄었어요. 근데 이게 선생님 보니까 턱을 묶으면 그 호흡도 약간 안정적으로 지금 제가 볼 때 들렸었고 코골이도 이렇게 크게 줄긴 했는데 근데 아까 그분이 이야기는 수면 상태의 질이 굉장히 좋아졌다고 그러거든요. 이것 또한 좋아지게 되는 겁니까? 예, 우선은 이제 우리가 이 수면 검사를 해서 이제 코골이 수면 무호흡증을 평가하는 기준이 있는데요. 특히 이제 이 호흡 곤란의 개수가 중요합니다. 이게 10초 이상 숨을 안 쉬는 게 있을 때 그거 한 번을 이제 호흡 곤란으로 잡고요. 무호흡, 저호흡 이렇게 잡는데 그게 1시간 기준으로 5번 이상이면 이제 수면 무호흡증이 있다. 라고 네. 얘기하고요. 뭐 예를 들어 30번 넘어가면 심하다라고 봅니다. 근데 이분은 이제 1시간에 한 6.2회 정도 되세요. 그게 되게 여성분이고 이래서 엄청나게 수면 무호흡이 심한 건 아니었어요. 근데 다만 이제 코골이는 좀 있는 그런 상태였습니다. 그래서 이 헤어밴드로 이분에서는 이제 코골이를 좀 잡을 수 있고 수면 무호흡도 이제 상당히 줄일 수 있고 그러다 보면 이제 훨씬 더 잠을 잘 자게 되겠죠. 예, 그런 변화가 생겼다고 볼 수 있습니다. 잘 때 턱 관절을 전 좀 집중을 하게 됐는데
턱을 벌리고 있다는 건 사실 관절을 계속 우리가 사용하고 있다고 볼 수도 있거든요. 근데 이게 어느 정도 좀 고정을 해주면 자는 동안에 그런 턱 관절에 대한 피로도를 좀 낮추니까 그런 부분이 도움이 될 수 있지 않을까 좀 생각이 듭니다. 이 헤어밴드를 가지고요, 우리 턱 아래에서부터 이렇게 이제 턱에 걸고 귀를 살짝 덮는 정도라면 각이 나오고요. 중요한 거는 턱날이 있죠. 턱날을 이제 요 밴드의 가운데 위치시키면 비교적 안정감이 있습니다. 해보시면 이렇게 아래턱이 좀 받쳐지는 느낌이 들고 옆에서 좀 조여드는 느낌도 들 겁니다. 어때요? 느낌은 어때요? 어. 답답하지 않아요? 아니요, 안 답답하고 편하네. 뭔가 얼굴을 쫙 살짝 조여주는 느낌? 귀여워. 애기 같아. 애기 같아. 됐습니까? 아, 이거 별로 안 불편하네요. 네, 안 불편해요. 포근한 느낌, 그냥 포근해요. 아, 이만기 갑니다. 이만기. 안 돼, 자, 안 이만기 돼. 과연 맞을까요? 아유, 밴드가 찢어지는. 안 돼, 작은데 그는 이거 끊어지는 거 아니에요? 이게 맞습니까? 네, 근데 좀 큰 걸로 하셔야 될 것 같아요. 여자들이 헤어밴드 꽤 몇 개를 가지고 있을 거예요. 어떤 건 쫀쫀한 게 있고 어떤 건 좀 헐렁한 게 있는데 코가 막힐 거를 대비하면 너무 쫀쫀하면 안 될 것 같고 이것도 아마 어떤 게 적당할 거라는 그런 노하우가 있으실 것 같아요. 예, 뭐 약간 탄력 있는 이제 천이면 되니까 이제 왜 스타킹 같은 경우도 좀 도움이 되고 아니면 이제 면 티셔츠 안 쓰는 거 이렇게 잘라가지고 이렇게 이제 길게 해서 이렇게 묶으셔도 되겠죠. 예. 오늘 저녁에 집에 가면 저거 채운다네. 네. 자, 이렇게 코 뚫고 제대로 숨 쉬는 법에 대해서 알아보고 있는데요. 비염 때문에 입으로 숨을 쉬는 구강호흡을 하면 코골이 그리고 수면 무호흡증 위험이 높아진다고 했습니다. 근데 여기서 끝이 아닙니다. 우리가 상상하지도 못했던 문제가 생긴다고 하는데요. 어떤 건지 확인해 보겠습니다. 비염 방치하면 얼굴형이 변한다? 얼굴형이 바뀌어요. 성형수술한 것도 아닌데. 저게 이쁘게 변한다면 얼마나 좋겠어요. 문제는 네. 이상하게 변할까 봐 걱정이 되는 그러니까. 거죠. 근데 바뀔 수 있습니다. 이 비염 때문에요. 코로 숨을 쉬지 못하고 구강호흡을 장기간 하면요. 얼굴형까지 바뀔 수 있는데요. 실제 제가 사진을 좀 준비를 했습니다. 자, 이 사진 속 두 소녀는요. 같은 부모에게서 태어난 연년생의 자매입니다. 근데 얼굴형 어때요? 다르죠? 오른쪽이 입이 많이 또 튀어나왔어요. 다르고, 네. 네, 동생은 어려서부터 코로 호흡을 한 반면에 언니는 입으로 숨을 쉬는 게 구강호흡이죠. 이 습관을 유지해왔기 때문입니다. 그러니까 입으로 숨을 쉰 쪽이 얼굴도 더 길고 턱이 이렇게 돌출됐네요. 그러면 이렇게 구강호흡을 했다고 해서 이렇게까지 달라질 수가 있는 거예요? 네, 가능합니다. 이 구강호흡이 습관화되면요. 입 주변의 근육이 강화되면서 바로 인중이 길어지고요. 그리고 입이 돌출되고 턱이 주걱턱으로 변합니다. 또 얼굴의 비대칭도 심해지면서요. 치아에 부정교합도 생길 수 있는데요. 이런 얼굴을 우리가 아데노이드형 얼굴이라고 합니다. 한번 좀 들어보셨을 거예요. 아, 아데노이드. 들어봤어요. 예. 한 연구에 의하면 어릴 적부터 비염으로 인해서 구강호흡을 한 경우 노화 속도까지 빨라진다라는 연구 결과도 있습니다. 얼굴형도 변하고 노화 속도까지 빨라진다고 하니까 정말 비염은 알면 알수록 굉장히 무서운 게 질병이네. 근데 만약 이게 비염이 어릴 때부터 생겨서 이렇게 쭉 이어지는 겁니까? 아니면은 어느 순간에 갑자기 이렇게 비염이 나타나는 건가요? 이비인후과 의사들 사이에서는 3살 비염이 80까지 간다라는 말을 자주 합니다. 그러니까 이거는 이제 어릴 때는 면역력이 약하기 때문에 외부에서 들어오는 자극 때문에 이제 비염이 잘 생기게 되는 거거든요. 근데 이제 성인이 돼서 그 면역력이 많이 올라갔는데도 그중에 한 80% 정도는 비염을 그대로 갖고 사는 거예요. 그러니까 어릴 때 생긴 분들이 나이가 들어가도 비염을 갖고 있는 경우도 많은데 그러면 나이 든 사람은 비염이 안 걸리냐? 면역력이 다 생긴 다음에는 또 그거는 또 아닙니다. 그러니까 이게 나이가 들면 이 코도 마찬가지로 똑같이 나이가 드는 거죠. 특히 이제 여성분들 같은 경우에 완경을 하시게 되면 그 우리 몸 안에 있는 점막이 전체적으로 마르게 되거든요. 그렇게 되면 이 코 점막이 마르면서 그러니까 위축성 비염이라는 것들이 자주 오게 됩니다. 그래서 코 면역력이 나빠지게 되고 비염이 더 생기거나 더 악화되거나 하는 그런 경우가 많이 있게 되는 거죠.